หลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมสาธุชน พุทธบริษัท ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่นสมภารเจ้าวัด ได้เปิดหื้อญาติโยมตังหลายได้สดับตรับฟังกั๋น พร้อมกั๋นนี้ขอเจริญปอนสาธุชนญาติโยมตี้ได้สดับฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊ก เฟซไลฟ์ของวัดฝายหิน เฟซบุ๊กของวัด ของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดวังสิงห์คำ เฟซบุ๊กของคลื่นวิทยุสีขาวเปื้อจาวประชา เฟซบุ๊กของวัดศรีรัตนมงคลล้องยาว ตลอดจ๋นหลายๆ เฟซบุ๊กเนาะ ตี้เป๋น FC เป๋นแฟนรายก๋าน ได้สดับฮับฟังฮับชมแล้ว กดแชร์ กดไลก์ ส่งธรรมะจากใจ๋สู่เปื้อนๆ ในกลุ่ม รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะมาปบมาปะกับญาติโยมเป๋นประจ๋ำ ในช่วงยามเจ๊า ก็ตั้งแต่เวลา 6 โมงป๋ายสักหน่อยเถิง 7 โมงโดยประมาณ ส่วนตี้ฟังจากตางสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ส่วนตี้ฟังจากคลื่น 96 ก็ฟังกั๋นในยามค่ำยามแลง ก็ต้องขออนุโมทนาขอบคุณกับทุกท่านเนาะ ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ติชมโทรศัพท์เข้ามาเป๋นขวัญเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น และตี้สำคัญนั้นขอบพระคุณในเมตต๋าของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้จ้างเทคนิคทุกๆ ท่านตี้ควบคุมดูแลก๋านกระจายเสียง และมอบถวายเวลาหื้อกับตางรายก๋าน ปะกั๋นวันนี้อากาศเริ่มเย็นสบายลง แต่บางพื้นตี้บางแห่งก็ยังมีฝน มีลม มีฟ้าอยู่ เพราะว่าช่วงนี้อากาศจะแปรปรวน เมื่อก่อนนั้นเดือนยี่นี่จะหนาวเหน็บ แต่ปัจจุบันนี้บ่ว่าจะเป๋นเดือนยี่ เดือนสาม เดือนสี่ เดือนห้า เดือนหก ฝนนึกจะตกเปิ้นก็ตก แดดจะออกมันก็ออกเนี่ย มันเป๋นไปต๋ามสภาวะก๋ารณ์ของโลก เป๋นไปต๋ามระบบนิเวศวิทยา ระบบธรณีเปลี่ยนแปลงไป ก็เพราะธรรมชาติมันเปลี่ยนไป โลกก็เลยเปลี่ยนไป อย่างต่างๆ ก็เปลี่ยนไป แต่จะใดก็ต๋าม จิตใจ๋เฮาจะไปเปลี่ยนจากศีลจากธรรมเน่อ หื้อเอาศีลน้ำธรรมกำสอน เป๋นสรณะตี้เปิ้งตี้เคารพนับถือ น้อมนำเอาหลักศีลหลักธรรมมาประพฤติปฏิบัติ จะไปป่อยปะอันใดก็เรียกร้องอิสระเสรี เสรีเกินไปก็บ่ดี บ่ว่าจะเป๋นศีลธรรม ศีลธรรมนี่ถ้าเป๋นกฎหมายก็คือกฎหมายตางจิตใจ๋ ถ้าเป๋นกฎหมายตางนอกตี้เปิ้นออกมาเป๋นมาตรานั้นมาตรานี้ก็คือควบคุมก๋านประพฤติ มันก็คือศีลคือธรรมเหมือนกั๋นแหละ ศีลธรรมตึงตางนอก ศีลธรรมตึงตางใน ถ้าเฮาปฏิบัติต๋ามกฎหมายบ้านเมือง เฮาปฏิบัติต๋ามศีลต๋ามธรรมเหมือนกั๋นหมด บ้านเมืองก็จะมีความสงบสุขร่มเย็น ดังนั้นฝากฝังไว้กับญาติโยมศรัทธานาบุญตังหลายเน่อ วันนี้ก็มาฟังกั๋นในเรื่องของพระธรรมเตสนา ก็ดังตี้อาตมาภาพตุ๊ลุงได้บอกไป ถ้ารายก๋านเฮาเป๋นวันปุธ รายก๋านเฮาเป๋นวันเสาร์ ก็จะต้องเป๋นพระธรรมเตสนาแถมเรื่องนึ่ง แต่ถ้าเป๋นวันจันทร์ วันอังคาร วันพฤหัส วันศุกร์ วันติ๊ด หมู่นี้ก็เป๋นปกติ เพราะฉะนั้นธรรมเตสนาก็ปรับเปลี่ยนไป ยิ่งอย่างที่ต้องปรับเปลี่ยนก็เพราะว่าตางคลื่นวิทยุสีขาว เปิ้นมีก๋านลิงก์สัญญาณไปทั่วหลายสถานี ดังตี้ตุ๊ลุงได้ประกาศรายนามสถานีไป เปิ้นจะฮับลิงก์เฉพาะ ฮับลิงก์รายก๋านตุ๊ลุงเฉพาะวันปุธ แล้วก็วันเสาร์ ถ้าเฮาจะไปเตสน์ทำเรื่อง อย่างตุ๊ลุงเอาเรื่องมณีจันตะกุมารไขแสงมาเตสน์ ถ้าเฮาจะเตสน์ต่อไป ปี้น้องตางคลื่นสีขาวก็ฟัง 2 วัน เรื่องมันก็เลยบ่ปะติดปะต่อ เพราะฉะนั้นก็เลยต้องสลับสับเปลี่ยนกั๋น ดังนั้นบางเตื้อก็อาจจะหลงลืมไปพ่องเน่อ ก็ต้องขอสุมาอภัยตวย หลงลืมอะหยังตุ๊ลุง บางเตื้อก็เอาธรรมมาหงายไปเตสน์มาแลง บางเตื้อก็เอาธรรมยามบ่ายมาเตสน์ยามเจ๊า ก็อาจจะสลับสับเปลี่ยนกั๋นไป ก็ถือว่าญาติโยมตังหลายได้กำไรเน่อ ธรรมเตสนาตี้เตสน์ไปเมื่อวันปุธตี้ผ่านมา ในเรื่องของโปรดสัตว์เป๋นกุณ โปรดคนเป๋นโต้ษ หรือว่าใหญ่แล้วน้อย แล้วก็น้อยแล้วใหญ่ นะ ตี้ได้เตสน์ไป ผ่านไปได้ต่อเนื่อง ยังบ่ตันจบ เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อ แล้วต๊ายรายก๋านดังปกติ เฮาก็จะได้เปิดหน้าไมค์ อู้เอ่ยอู้จ๋ากั๋น เปื้อบ่หื้อง่อมเหงา ปอควรแก่ก๋าลเวลา ก่อนตี้จะเตสน์เตสนาต่อในเรื่องของธรรมเตสนาเรื่องใหญ่แล้วน้อย น้อยแล้วใหญ่ หรือเรื่องตั๋วใหญ่ก็คือโปรดสัตว์เป๋นกุณ ก็เรื่องราวในต๋อนก่อน ต๋อนตี้นึ่งนั้นก็มาเถิงในต๋อนตี้โพธิสัตว์เจ้าได้นำเอาธรรมเตสนาหรือว่าเรื่องราวต่างๆ มาอู้มาจ๋า เปิ้นบอกว่าในครั้งก่อน ในสมัยพุทธกาล ตี้องค์พระผู้มีพระภาคเจ้ายังแสวงหาบรมโพธิสมภารอยู่ บอกว่ามีเมืองตี้เมืองปาราณสี ตี้เมืองปาราณสีมีพญาเจ้าเมืององค์นึ่ง มีจื้อว่าพญากัตตมราชบุญเรือง ซึ่งพญาเจ้าเมืองกัตตมราชนี้ ก็เป๋นเจ้าบ้านเจ้าเมืองปกครองเมืองปาราณสี ด้วยความสุขบานหวั่นใจ๋ และในเมืองปาราณสีก็มีผัวเมียอยู่กู้นึ่ง ผัวเมียกู้นี้เป๋นผัวเมียตี้เป๋นคนตุ๊กข์ยาก กำในธรรมเปิ้นฮ้องว่าเป๋นตุ๊กตะ ตุ๊กตะก็คือคนตุ๊กข์ยากไร้ แม้แต่จะกิ๋นบางเตื้อก็บางมื้อก็บ่ได้กิ๋นอิ่มกิ๋นเต๋ม เสื้อผ้าอาภรณ์ก็บ่ค่อยมี หรือว่าอู้ง่ายๆ ก็คือก๋านครองบ้านครองเรือนบ่ค่อยเต๋มร้อย บ่ค่อยเต๋มตี้ ก็เพราะฐานะหลักฐานเป๋นคนตุ๊กข์คนยาก แต่ว่าต้านตังหลาย โพธิสัตว์เจ้าของเฮาก็ได้ถือโอกาสมากำเนิดเกิดในเมืองมนุษย์ แต่ส่วนมากเปิ้นก็จะมาโผดมาผายคนดี คนมีศีลมีธรรม บ่ว่าจะอยู่แห่งหนตำบลใด ฐานะจะตุ๊กข์จะยากปานใด สุดท้ายเปิ้นก็ได้ฮับก๋านโผดผายใยบุญหื้อประสบความสำริดสำเร็จ อันนี้ก็เช่นเดียวกั๋น โพธิสัตว์เจ้าได้มาจุติมาเกิดเป๋นเต่า เต่าอองคำ เต่าคำ อยู่ในป่าหิมพานต์ แล้วก็วันนึ่ง ก็ตึงสองตุ๊กตะผัวเมียเนี่ย ก็ได้ไปปบไปปะใส่เต่าคำ หรือว่าโพธิสัตว์เจ้าเต่าคำนี้ ก็ได้นำเอามาชุบมาเลี้ยงมาอยู่ตี้บ้านดูแลเอาใจ๋ใส่ แล้วก็โดยความตี้มีศีลมีธรรมอยู่นั้นน่ะ โพธิสัตว์เจ้าได้มาอยู่ตวยก็ดูแลโผดผายใยบุญกั๋นไป มีอยู่ครั้งนึ่ง โพธิสัตว์เจ้าเต่าคำก็ได้บอกหื้อตุ๊กตะตึงสอง อันเป๋นป้อแม่บุญธรรมเนี่ยว่า ป้อเหย แม่เหย ผ่อสภาพอากาศละ มันจะเริ่มแปรปรวนเน่อ ก้อนเมฆก้อนฟ้าก็หนาทึบมา ฝนฟ้าจะตกเน่อ ในอนาคตไปหน้านี้ ตกก็ตกหนักตวยเน่อ ปู้นน่ะเป๋นเดือนๆ ปู้นน่ะน้ำจะท่วมจะขัง น้ำจะหลากมา เพราะฉะนั้นในช่วงตี้ยังบ่เถิงเวลาเนี่ย ก็ขอหื้อป้อหื้อแม่นี่เข้าป่าไปเซาะไม้เซาะหยังมาเน่อ เอามาแป๋งแป แป๋งหยังไว้ มัดคาดหื้อดี เปื้อป้องกั๋นอันตราย เผื่อน้ำเผื่อหยังมา แล้วก็ตุ๊กตะตึงสองก็ฟัง ปากั๋นไปเซาะไม้เซาะหยังมา เอามามัดมาคาดแป๋งแป เผื่อว่าน้ำมาหรือว่าฝนตกดังตี้โพธิสัตว์เจ้าเต่าคำได้บอกไป ก็จะได้ป้องกั๋นอันตราย พอเถิงเวลานั้นก็เป๋นดังกำทำนาย เป๋นดังกำตั๊กแต๊ เมฆะวะโย เมฆฝนมาตั้งเค้าทะมึนทึนทึก ตกลงมา จ๋นท่วมบ้านท่วมเมืองเหมือนอย่างเดี๋ยวนี้ตางภาคอีสานตางหยังเนี่ย หรือหลายๆ ประเทศ ตี้พายุอะหยังเข้ามา ฝนก็ตก แล้วก็ท่วมแต๊ ฝนตกน้ำท่วมน้ำนอง เต่าอองคำหรือว่าเต่าคำนี่ก็บอกหื้อป้อบุญธรรมแม่บุญธรรมเนี่ยไปอยู่บนแป แล้วก็มัดคาดแปหื้อดี โดยเอาเจื้อกมัดแล้วแป๋งเงื่อน แป๋งเงื่อนสองเงื่อน เงื่อนนึ่งก็เอาไว้ตางลุ่ม ตี้ปื๊นแป ตางบนก็หื้อป้อหื้อแม่บุญธรรมเนี่ยก๋ำไว้ แล้วก็เต่าก็ไปอยู่ปื๊นแป โดยอนัตสัญญากั๋นบอกหื้อว่า ถ้าป้อแม่อยู่ตางบนแป หากว่ามีอันตรายใดๆ มา ก็หื้อน็อกเจื้อกนี่เน่อ น็อกคือหยัง น็อกก็คือดึงเจื้อก ขยึก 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 เต่าอยู่ตางปื๊นก็จะฮู้ว่ามีอะหยังเกิดขึ้นจ๊า อยู่ไปอยู่มาก็ปรากฏว่า มีเสือ มีเสือตั๋วนึ่ง โอ้ ก็หนีน้ำท่วมน้ำนองมาเหมือนกั๋น โอ้ จะเยียะจาใดไปตางใดก็บ่ได้ ก็มาปบมาปะใส่แป เสือก็ขออนุญาตขึ้นอยู่บนแปหนีต๋ายตวยเน่อ ขอหนีต๋ายไปเปิ้งปะใบบุญบนแปหั้นกำ ป้อแม่ตุ๊กตะตึงสองก็จักน็อก น็อก น็อกเจื้อก ดึงเจื้อกส่งสัญญาณไปหื้อลูกเต่าตี้อยู่ตางปื๊นแป เต่าหันป้อสัญญาณมาบอกก็ฟั่งขึ้นมา ปกงกหัวขึ้นมาฮิมแป ก็ถามมีอะหยัง ป้อแม่ก็บอกว่า โอ้ ลูกเหย บ่าเดี่ยวนี้มีเสือตั๋วนึ่ง หนีน้ำ หนีหยัง น้ำท่วมน้ำนอง เปิ้นบ่มีตี้เปิ้งปาอาศัย เปิ้นจะมาขออยู่บนแปเนี่ย ป้อก็ปฏิบัติต๋ามตี้ลูกบอก ว่าจะเยียะจาใด หื้อเปิ้นอยู่กา บ่หื้อเปิ้นอยู่กา โพธิสัตว์เจ้าในห้างของเต่าคำก็บอกว่า โอ้ ป้อเหย มันเป๋นหยังอะ เสือตั๋วนี้บ่มีปิ๊ด บ่มีภัย บ่มีปิ๊ด บ่มีภัยหยังเน่อ อนาคตก๋านไปหน้าอาจจะได้เปิ้งปาอาศัยเปิ้น หื้อเปิ้นอยู่เต๊อะ จากนั้นก็เต่าก็ดำลงไปอยู่ปื๊นแปเหมือนเก่า อยู่ไปมา เมินนานมา มีงูมาแหมเมาะ งูก็แหวกว่ายหนีต๋าย เพราะน้ำท่วมใหญ่ท่วมนอง ต้นไม้ต้นตอกก็บ่ได้อยู่ลอ ก็เลยหนีน้ำมาปะใส่แป งูก็ขอขึ้นอาศัยอยู่บนแปแหม อันป้อแม่ตุ๊กตะก็น็อกน็อกน็อกเจื้อกส่งสัญญาณไปหื้อลูกตี้เป๋นเต่า เต่าก็ขึ้นมาปกงกหัวผ่อ มีหยังกับป้อกับแม่ ตุ๊กตะตึงสองก็ว่า ลูกเหย บ่าเดี่ยวนี้มีมาแหมเมาะ งู งูมาขออยู่ตวยเนี่ย ลูกจะว่าใดดี อยู่ดีกาบ่ดี เต่าก็บอกว่า โอ้ เป๋นหยังอะป้อ หมู่นี้เปิ้นบ่มีหยังอะ บ่มีปิ๊ด บ่มีภัยหยัง เปิ้นมาขอปะอาศัย หนีต๋ายมาก็หื้อเปิ้นอยู่เต๊อะ ก็หื้องูอยู่ จากนั้นก็มุดลงไปอยู่ปื๊นแปตี้เก่า อยู่ไปอยู่มา ต๋อนนี้มีมนุษย์เดินดิน แมงสองแข้ง มนุษย์เดินดิน มาขออยู่ตวยแหมเมาะ หนีต๋ายมา ว่ายน้ำมา มาเปิ้งปะอาศัยใบบุญ ป้อกับแม่ก็น็อกน็อกเจื้อกแหมกำ เต่าก็ขึ้นมา มีหยังแหมป้อ โอ้ บ่าเดี่ยวนี้มีสัตว์สองตี๋น มนุษย์เดินดินน่ะ มาขอเปิ้งปะอาศัยใบบุญอยู่ ว่าจาใด จะหื้อเขาอยู่กาบ่หื้ออยู่ ปรากฏว่าเต่าบอกว่า โอ้ ป้อเหยจะลำบากเน่อไปหน้า แมงหมู่นี้เป๋นแมงตี้บ่ค่อยฮู้บุญฮู้คุณนะ ดีบ่ดีเป๋นโต้ษเป๋นต๋า ยามเมื่อได้กิ๋นได้อยู่กับเฮาก็อวดก็อ้าง ยามเมื่อเฮาบ่มีประโยชน์ก็เอาละเน่อ เริ่มเล่า เริ่มเจ๊ เริ่มเล่าหน้าจ๋าขวัญ เริ่มหาเรื่องหาราวซะละ โอ้ แมงสองแข้งนี้บ่ถ้าหื้ออยู่อะ จากนั้นก็มุดลงไป แต่ว่าคนเนาะ อู้กั๋นสื่อสารกั๋นฮู้เรื่อง ตึงป้อตึงแม่ก็ฝืนกำหน้อย อินดูอะ ก็เลยฮับเอาคนตึงสอง เอาคน หรือว่ามนุษย์ตี้หนีต๋ายมาขออยู่ตวย เรื่องราวจะเป๋นจาใด หลังจากตี้โผดผาย เอางูมาอยู่ตวย เอาเสือมาอยู่ตวย บ่เมินบ่นานน้ำแห้ง น้ำแห้งปกติ งูก็ไป เสือก็ไป แล้วก็ยังบอกว่าขอบคุณขอบใจ๋เน่อ ตี้ต้านตังสองได้หื้อตี้พักตี้อาศัยเฮา เฮาบ่ลืมบุญบ่ลืมคุณเน่อ ไปหน้าไปต๋า มีอันใดจะหื้อเฮาจ้วย เฮาก็จะจ้วย หรือเฮาได้กิ๋นอะหยังตี้ลำตี้ดี ได้เนื้อได้หยังมา จะได้เอามาแบ่งมาปั๋นเน่อ งูไป เสือไป แต่สัตว์สองแข้งคือมนุษย์ไม่ไป ขออยู่ต่อ จะได้ดูแลอุปัฏฐาก จะอุปัฏฐาก อุปถัมภ์ ก็ว่าอุปถัย จะได้ก้อยติดต๋ามฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องโปรดสัตว์เป๋นกุณ ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้อดหาอยู่ดาฟังยังรัสธรรมเตสนา อันได้ลำดับลำดามาเถิงต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา ตะตะ ในกาละนั้นเล่า จายหนุ่มเนานั้นไส้ ก็มายอมือไหว้ ใค่จ๋าว่าข้านี้นา จักขออยู่กับแก้วกู้ป้อแม่ ยากนักแก่เป๋นหมาย เหตุข้าเป๋นจายบ่าวใจ๋แห่งต๊าวไท้พญา กันต๊าวนำนาขวาดหูว่าข้าอยู่ตี้นี่ ต้านจักจี๊ใค่ปาน โต้ษจักหวานต่ำจ๊า เหตุนั้นข้านี้เล่าก็ขอลาเจ้าตังสองไปต๋ามกองมีอยู่ รีบคืนสู่ปุรี กันไขว่าตี้บอกกล่าวก็รีบฮาวเร็วไว เข้าดงไพรคืนสู่ยังตี้อยู่แห่งต๋น ส่วนเฒ่าสองคนนั้นเล่าก็ปาหน่อเนาเต่าคำ รีบนานำคืนสู่ยังตี้อยู่เกหาก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงต๊าวเจ้าปาราณสี คะนิงมีกึ๊ดใคว่จักไปไล่กวางฟาน ปาปริวารมวลหมู่เข้าไปสู่ดงนา มาอาจาเจ้าฟ้าใผบ่กว่าเตียมตัน วิ่งผายผันไปก่อน ลัดสู่บ่อนเดียวดาย ปริวารหลายน้อยใหญ่ ขี่ม้าไล่ผายผัน บ่อาจตันต๊าวเจ้า เสนาเก๊าต่างต๋านำอาหารมาหลายแหล่ ก็ขี่ม้าแผ่ตวยไป รีบเร็วไวเซาะสอด ต่อเต้ารอดยามแลง ต๋าวันแดงหย่อนหอย บ่หันต๊าวยอดซอยปุรี อิดอ่อนมีมากลำ หันปากถ้ำดงนา ก็เข้าไป ก็ไปเซาซา ยังจอดก็จักนั่งตอดปันไม้ ก็มีเสือลายโคร่งเฒ่า ออกป่าเซาเมาเวน ตื่นญาติกิ๋นบ่จ๊า เสือตั๋วกล้าก็ฮ้องสนั่นกองหน่อดงรี แล้วรีบหนีจักกว่าเข้าสู่ป่าหายไป ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ป้อแม่เจ้าตังสอง ได้ยินป๋องฮ้องเป่าตังดังหาดเฮาเสียงใส ก็ปากั๋นไปบ่จ๊า เฉพาะหน้าไปสู่ยังตี้อยู่ถ้ำใหญ่ ก็หันใส่ซากผีคะอูบดำมี เรี่ยราดดูงามอาจ ดูงามอาจแต่เล่า ก็เก็บปอกเต้าเกหา ต่างใค่จะกล่าวอู้ว่าเสือนี้ฮู้จู๋โนน ตอบแตนกูณใฝ่เอื้อหื้อ จิ๊นเนื้อหนานำ ตังคะอูบคำก้ามาก บ่หื้อได้ลำบากเคืองขี เอกติวสัง ยังมีวันนึ่งไส้ จายผู้บาปใบ้ปาลา อันได้ไหลน้ำมาแต่ก่อน มันอิดอ่อนเป๋นไม้ ดาจักต๋ายขวมหน้า สองเฒ่ากว่าบุญมีจ้วยจีวีนั้นเล่า มันไต่เต้ามาสู่ยังตี้อยู่สองขา มันก็มาสวัสดต๋าหันใส่ยังคะอูบคำใหญ่ก้าหลาย จึงจะหมายโอกาสว่าคะอูบคำอาจงามใส ได้มาจากไหนใคร่ฮู้ ขอกล่าวอู้ต๋ามมี สองเคืองขีผู้เฒ่าก็บอกเล่าไขกำ ว่าคะอูบคำนี้โสดได้จากโขดหินผา อันเสือดงหนาเซาะไซ้กิ๋นสัตว์น้อยใหญ่กว้างฟาน สัตว์ดงดานหลายหลาก กิ๋นละซากกว้างตะ กิ๋นละซากวางตำ หันคะอูบคำวางอยู่ จึงนำมาสู่เกหา ค ข้านำมานี้เล่า ย้อนบ่มีเจ้าแน่กั๋น ของตกดงตันป่ากว้าง บ่มีใผอ้างจะปอง ว่าเป๋นเจ้าของมันอยู่ สองเฒ่าอู้ปันหมาย บอกยังใจ๋บาปใบ้ หื้อฮู้ไขว้ต๋ามมี จายกาลีใบ้บอด บ่กึ๊ดฮอดปางหลัง เมื่อตันยังต่ำจะตกน้ำกว่าลอยไหล ขออาศัยสองเฒ่า บ่กึ๊ดเล่าหันหนเถิงยังต๋น แต่ก่อนได้อิดอ่อนดาต๋าย เต้าคะนิงหมายถ้วนถี่ ว่ากั๋นไปกล่าวจี๊จาไข บอกเต้าหอใจ๋หื้อฮู้ เต้ากลิ่นกู่หอจันทร์ จักปันมันหลายแหล่ รางวัลแผ่เหลือหลาย คะนิงหมายกึ๊ดได้ก็ไปน้อมไหว้ตูนสาร เต้าผู้บานยศอาจ ฟังโอกาสทูลสา เป๋นกำจ๋าสนส่อ บ่กึ๊ดต่อยาวไก๋ ก็ใส่ใจ๋ว่าแต๊ จิ่งกล่าวแก่เสนา หื้อนำมา หื้อนำมันมาอย่าจ๋า เสนากล้าใจ๋หาญกับเต้าผู้บานสั่งใจ๋ กะกั๋วเต้าไท้เอาต๋าย ก็ผันผายไปสู่ยังตี้อยู่ สองขาก็นำเอามาใส่คอก แล้วกล่าวบอกว่าตี้หื้อเจ้าปุรี โยชน์ใหญ่ฮู้แจ้งไขว่จุประก๋าน ก็มีหั้นแลนา กั๋นครบไขว่ 7 วัน เป๋นมอกเฒ่าอยู่คอกกังกา ตุ๊กขเวทนามากล้ำ บ่ได้กิ๋นข้าวน้ำแหล่งง่าย ดาจักต๋ายมวยมาง ต๋นเจ้าจ๊างปาราณสี ก็เอาสองบุญมีผู้เฒ่า ถามยังเหตุเก๊ามีมา ว่าสองขาป้อแม่ก็ เจ้าสองขาป้อแม่ก็กล่าวแก่ปันหมาย ว่าได้ยินเสือลาย มันฮ้องสนั่นก้องดงตาล ก็ผายพลันไปสู่ มีคนต๋ายอยู่หน้าน้ำ หันข้าอุบคำเรี่ยราษฎร์ มันงามอาจดูปอง บ่มีเจ้าของวางไว้ ข้าเก็บได้มาสู่ยังตี้อยู่เฮือนต๋น บ่ใจ้โจ๋รผู้ฮ้ายลักสอดต๋ายใผมา แม่นจักเอาข้านี้นา ดำน้ำต๋ามเตียนพร่ำติดต่อ สาบานผ่อสันใดก็ต๋ามใจ๋เต้าเจ้าแด่เต๊อะนา ตี้นั้นพญาปาราณสีฟังว่าตี้นั้นไส้ บ่อาจเจื้อได้อาอือ ย้อนได้ของกับมือแล้วโสด จิ่งวางโต้ษไขปัน ถ้วน 7 วันเป๋นมอก เอาใส่คอกไว้ถ้า ก้อยปันค่าฟันคอแลนา อะถะ ในกาละนั้นเล่า สองขาเฒ่าเคืองขี ตุ๊กปามีไม่หมาด น้ำต๋าหยาดลามไหล หาตี้เปิ้งในบ่ได้ ร้องร่ำไห้ปริเวทนาว่า โอยหนอ เฮาลานี้โสด ตุ๊กข์บ่โหดทารน ได้โผดคนเอาไว้ ก็เป๋นศัตรูใหญ่เหลือหลาย โผดยังเสือปาก เสือป่ากว้างกูนอาจอ้าง ยังมีโผดงูดงรีปิดกล้า มีกูนกว่านำหน้า มีกูนกว่าหน้านำ เป๋นดั่งกำแต่ไท้สอนกล่าวไว้ เป๋นหมายว่าโผดสัตว์หลายใหญ่น้อย กูนจ่องห้อยตวยมา โผดคนป่าลาหยาบจ๊า จ้างเป๋นศัตรู๋กาไปลุน บ่ฮู้กูนบาปเศร้า สองข้าเฒ่าขี้ไร้ ก็ยอมือไหว้ไขกำว่า ของูเห่าดำ ปิดโหดมาผายโผดเร็วไว งูดงไพรขวาดฮู้ ก็รีบมาสู่บัดเดี่ยว แล้วจ๋าแล้วถามถี่ก็ฮู้ตี้ขี้ยา ว่ากวนเร้าราจูหนุน ตอบตินแตนกูนสองเฒ่า เหตุพญานี้เล่าบ่จอบล่วงล้ำขอบศีลธรรม งูดงดำกึ๊ดขวาดก็เลื้อยขึ้นผาสาทไปหา นางราชธิดาหน่อเนา ลูกเต้าเจ้าปุรี ผู้ปิดมีบ่จ๊าใส่ต๋านางหน่อลาบัดเดี่ยว แล้วรีบเร็วไปสู่ยังตี้อยู่แห่งต๋น ในไพรสณฑ์ป่าไม้ก็มีหั้นแลนา อันว่านางราชธิดานั้นโสดได้เจ็บปวดนำหนาทุกขเวทนา หลายแล่ฮ้องไห้แผ่คืนวัน เต้าหอจันทร์ยศอาจได้โอกาสไขจ๋า หื้อหมอยาหนุ่มเฒ่า ยาหน่อเนาโบตี๋ปิดบ่หนีหมายออก มีแต่มาปอกเลือนลาย ยาบ่หายสักเตื้อ ได้รังเรื่อยาวไป เต้าหอใจ๋ยศยาว จึงปกเป่าจ๋าไขว่า คนผู้ใดหนุ่มเฒ่า ยาลูกเต้าต๋นหาย เข้าของหลายบ่ไร้ จัดแบ่งเมืองไว้เป๋นสองส่วน ส่วนนึ่งด่วนยอปันเป๋นรางวัลบ่จ๊า ต๋นเจ้าฟ้าปาราณสี อาจจะมีปกเป่าไปจุดาวเวียงใจ๋ งูดงไพรปิดกล้าได้ฮู้กว่านำหนา ก็เอายาบ่เศร้าหื้อสองเฒ่าป้อแม่ อันโผดแผ่ยังต๋น เฒ่าสองคนนั้นเล่าก็บอกเล่าเสนาว่า ต๋นมียาน้อยหน่อย ขอปันป่อยหื้อข้า ได้ไปยาหน่อลาบุตรี เสนาบดีมีมวลหมู่ ก็นำไปสู่หอขวาง ยาต๋านางน้อยนาฏบ่ได้ขาด 3 วัน อัศจรรย์แต๊ไถ่ต๋าของนางนาฏไทยหน่อบุญมี ก็เอาหายดีดั่งเก่า ต๋นเต้าเจ้าหอจันทร์ก็ใค่ปันโอกาสหื้ออำมาตย์ตังต๋า ตกแต่งดาบ่จ๊ายังเครื่องงาหลายอัน เป๋นรางวัลยื่นตอนบ่หื้อผ่อนอันใด แล้วใส่นามไขแถมใหม่หื้อเป๋นเสนาใหญ่ปุญญเสนา ว่าอั้นก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องโปรดสัตว์เป๋นกุณ ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ ระธรรมเตสนาตี้ได้น้อมนำมาเตสน์เตสนาในเรื่องของโปรดสัตว์เป๋นคุณ โปรดคนเป๋นโต้ษ หรือใหญ่แล้วน้อย น้อยแล้วใหญ่ จบไปแถมต๋อนนึ่งเน่อ ก็เวลาเฮามันมีน้อยเนาะ ก่อยฟังไป เดี๋ยวแถมต๋อนก็คงจะเป๋นวันปุ๊ด ก็จะจบอวสานลง เรื่องราวในต๋อนนี้ก็ม่วนเข้มข้นขึ้นเนาะ หลังจากตี้เนี่ย ว่าโผดสัตว์เป๋นคุณ โผดคนเป๋นโต้ษ ตุ๊กตะตึงสอง โผดสัตว์ มีงู มีเสือ แล้วก็คนตี้มาขอเปิ้งปะอาศัยอยู่บนแป ยามเมื่อน้ำหลาก น้ำไหล น้ำท่วม น้ำนอง โผดผายผ่อแห้งคอตังก็ไป เสือก็ลาไปสู่ป่า งูก็ลาไปต๋ามตี้อยู่ของเปิ้น มนุษย์หรือสัตว์สองตี๋นตี้มาอยู่ก็ลา จากนั้นก็ต่างคนต่างอยู่ไป ตึงสองก็ สองเฒ่าก็อยู่ต๋ามประสาคนตุ๊กข์คนยาก เซาะว่าหากิ๋นไป มีอยู่วันนึ่ง ก็หมู่เสนาอำมาตย์ไปแอ่วป่าแอ่วเขา ตวยป้อพญา ก็ปรากฏว่าไปหลงป่าหลงหยังไป สุดท้ายมาเสือ เสือก็ไปกิ๋น กิ๋นเสร็จเรียบร้อยแล้ว ก็มาฮ้องส่งเสียงหื้อ ตลอดจ๋นไปกิ๋นสัตว์ป่าสัตว์ใหญ่ต่างๆ จิ๊นตี้ปอเหลือเป๋นแข้งเป๋นขาก็มาฮ้องส่งเสียงหื้อสองเฒ่าไปผ่อ ไปหัน ไปเอาได้จิ๊นเก้ง จิ๊นกวาง จิ๊นฟาน อย่างตี้มีตี้เสือกิ๋นเหลือไว้หื้อ แล้วก็ไปได้อูบ อูบคำ อูบก็คล้ายๆ อย่างเปิ้นฮ้องหยัง ก่องใส่เครื่องเพชรพลอยอย่างเนี้ย เปิ้นฮ้องอูบมาก่อนนะ ได้มาไว้ ก็โดยบ่ฮู้ว่าเป๋นของใผ เก็บมาไว้ อยู่ไปเมินบ่นาน ไอ้เจ้าสัตว์สองแข้งหรือมนุษย์ตี้เป๋นเสนาอำมาตย์ของป้อพญาปาราณสี ก็ต้องเตียวไปมา มาแอ่วบ้าน มาเยี่ยม โอ้ ไปหันใส่อูบ หันใส่อูบคำ ก็แตนตี้จะยินดีตี๋ขาถาม มาถาม กลับใค่ได้เงิน ใค่ได้คำ ใค่ได้หน้า ใค่ได้ต๋า ใค่ได้ยศถาบรรดาศักดิ์ ก็นำเรื่องนี้ไปบอกพญาเจ้าเมือง โอ้ พญาเจ้าเมืองก็บ่คิดบ่ถี่บ่หยัง สั่งหื้อเปิ้นมาจับมายับเอา แล้วก็เอาสองเฒ่าไปขัง เมื่อโดนจาอี้ก็ฮู้ได้ตันทีว่า เออ เนี่ย โต้สู เปิ้นว่าโผดสัตว์เป๋นกูณ โผดคนเป๋นโต้ษ เฮาบ่มีโต้ษมีต๋าสักอย่าง ก็มา เปิ้นเอาเฮามาใส่ขังไว้ ใส่คอกขัง ก็เลยอธิษฐานจิต ฮ้องของูมาจ้วย หรือว่าสัตว์เสือตี้ได้ก้วย หรือว่าด้วยบุญบารมีก็ขอมีอะหยังมาจ้วยพ่องเต๊อะ งูฮู้จาอี้ก็เลยมาจ้วยสนองกูณ โดยตี้ปุ้น บ่ได้เยียะหื้อพญา ไปเอาตังลูกไปผูกปิดใส่ต๋าลูกสาวป้อพญา เอาละกำนี้ เรื่องใหญ่ละ จะเยียะจาใด ต๋าอยู่ดีๆ งูมาผูกปิดใส่ต๋าลูกบอด ป้อพญาก็เลยปกป่าวข่าวสารน่ะ ใผสามารถตี้จะยาต๋าลูกข้าหื้อหายเป๋นปกติ ถ้าเป๋นปกติ ข้าจะแบ่งบ้านแบ่งเมืองหื้อเกิ่งนึ่ง พร้อมทรัพย์สินสลิงคารเข้าของสัมปติ งูก็เลยเอายาเนี่ยไปหื้อตุ๊กตะตึงสอง แล้วก็หื้อไปยา ฮับอาสายา พอดีตุ๊กตะตึงสองก็พอได้ยาดีมาก็บอกหื้อเสนาอำมาตย์นำเรื่องนี้ไปบอกป้อพญา ป้อพญาก็อนุญาตหื้อไป ลองเอายาไปยาลอ เผื่อมันจะหาย ปรากฏว่าตึงสองตุ๊กตะเอายาไปหยอดใส่ต๋าหื้อลูกสาวป้อพญาปิ๊กเปล่งใสไวยะมาเหมือนเก่าเหมือนเดิม เปิ้นจะตอบแตนจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ต๋อนนี้ก็ป๋งวางไว้แต่เพียงเต้าอี้ก่อน อันเนี้ยญาติโยมตังหลาย ยิ่งปัจจุบันนี้นะ เฮาจะหันว่าบ่แปลกตี้คนเปิ้นเอาหมาพ่อง เอาแมวพ่อง เอาสัตว์มาเป๋นกู้เป๋นกีม ฮ้องเป๋นลูกเป๋นเต้า ฮ้องลูก ฮ้องจ๊ะจ๊ะจ๋าจ๋าเข้าใส่ นอนเปิ้นก็นอนตวย ป้อนข้าวป้อนน้ำ บางเตื้อยุกยากำเสี้ยงนักเหลือคนก่อน กึ๊ดไปกึ๊ดมาก็คงจะเป๋นจาเนี้ย โยมตังหลายลองเปรียบเทียบ ลองสังเกตผ่อ ลูกเต้าเหล่าหลานเกิดออกฮูออกต๊องเฮามาตึงวันตึงวันเนี่ย มันก็เปิ้งยังบ่ใค่ได้นะ ยิ่งนับวันก็ยิ่งจะเจ็บหัวขึ้น เพราะฉะนั้นบางคนมาหาตุ๊ลุง มาอู้มาจ๋าสน เฮาจะถามมีลูกมีเต้ากี่คนนี่นะ บางพ่องบ่มีสักคนเตื้อตุ๊ลุง เลยบอก โอ้ โมทนาตี้บ่มี บ่มีมันเป๋นจาใด ก็สูจะบ่ได้ตุ๊กข์อะ จะไปว่ามีลูกมีเต้าบ่าเดี่ยวหวังตี้เขาจะเลี้ยงจะดูนี่มันยากไปติ๊กๆ เน่อ เออ ยากไปติ๊กๆ เพราะอะหยัง ก็เพราะสถานการณ์โลกมันเปลี่ยนไปอย่างตี้ได้บอกไป หลงเอาสื่อต่างๆ หลงไปตังคบตังเปื้อนตังฝูง บ่กึ๊ดบ่พิจารณา โลกบ่าเดี่ยวนี้มันอยู่ เปิ้นว่าโลกทั้งโลกอยู่บนปลายนิ้ว ใค่ได้อันใด ใค่ได้หยังกดเอา ความสนใจ๋ใยดีต่อป้อต่อแม่ก็บ่ค่อยมี กตัญญูกตเวทิตานับวันก็นับจะลดน้อยถอยลง ถอยลง ถอยลง ดังตี้เฮาหันข่าวหันคราวปัจจุบันเนี่ย เพราะนั้นเปิ้นถึง หมานี่โยมตังหลายลองผ่อเต๊อะ เฮาเลี้ยงไว้ แม้มาเอาข้าวมันกิ๋นนะ มันจะฮู้กุนนะ บ่ว่าหมาวัด ว่าหมาบ้าน หมาวัดนี่ลองปะโต้ เฮาไปฮับตานมาเตื้อ เฮายังบ่ลงรถเตื้อ มันหันรถเข้ามา มันฮู้นะ ถึงแม้จะเป๋นรถโยม โยมมาฮับก็จ้างเต๊อะ มันจะล่นไปต้อนล่ะ ล่ามล่าเอาตี้ไปข่วยรถเปิ้น เฮาต้องเปิดประตู๋ลงมาก่อน แกว่งหางดองแดงดองแดงต้อนฮับล่ะ คนหายแซ็บ หลวงพ่อเต๊อะ ว่าวัดว่าบ้านน่ะ วัดก็เหมือนกั๋นนะ เตื้อเฮาเข้าวัดมาปะโต้ดักปิ้ง บ่หันสักคน บ่ว่าตุ๊ บ่ว่าพระ หายหมด หมาอย่างเดียวล่นมาต้อนฮับน่ะ มันปิ้นตะละปัดปะนะ เอาตี้อู้อี้บ่ใจ้ว่ากั๋นเนี่ย หื้อหมานี่ยาก๋าน บ่ใจ้ อันนี้คือเปรียบเทียบหื้อหัน ลูกเต้าเหล่าหลานก็เหมือนกั๋น หลวงพ่อเต๊อะ คนเฒ่าอยู่บ้านน่ะ อยู่ตวยหมาลองบ่าเดี่ยว อู้กับหมา เล่นกับหมาก็มีความสุขไป เพราะฉะนั้นญาติโยมตังหลายฝากฝังไว้ แต่บ่ใจ้ว่าโผดคนบ่ได้นะ โผดได้ แต่ว่าเปิ้นเปรียบเทียบหื้อ คนเฮาเนี่ยมันบ่ฮู้จักบุญจักคุณก็เริ่มจะมีนักละ ได้กิ๋นได้ว่ายามเมื่ออยู่สุขสบาย ยามเมื่อเฮามีประโยชน์ต๋อนนี้อวดอ้างยกยอปอปั้น ยามเมื่อเฮาไร้ค่า เอาละเริ่มปิ้นจะลิ้นละ โจมตี๋ละ จากตี้เกยอยู่เกยกิ๋นเกยหยังมาฮู้หมด เอาเข้าเข้า ลองมีหยังสักหน่อย เล่าแล้วเนาะ ปิ้นเป๋นเล่าละ จากตี้อวดสรรเสริญเยินยอเป๋นเล่า เนี่ยเปิ้นฮ้องว่าสัตว์หน้าขน เพราะนั้นก็ฝากไว้กับญาติโยมตังหลาย นำไปกึ๊ดพิจารณาเอา วันนี้โป่งวางไว้เต้าอี้ก่อนเนาะ เวลาก็เว้ย ใก้จะหมดเวลาละ เหลือแหมหน้อย เปื้อเฮาจะได้อู้ได้เอ่ยกั๋น แต่ก่อนตี้จะเปิดหน้าไมค์อู้เอ่ยอู้จ๋า ก็ขออนุโมทนา กราบขอบพระคุณเนาะ ต้านผู้อำนวยก๋านทุกท่านทุกสถานีตวย ตี้ได้มอบถวายเวลา และพร้อมกั๋นนั้นขออนุโมทนาบุญขอบคุณกับญาติธรรมญาติโยมเนาะ ดังตี้ตุ๊ลุงได้บอกได้ประชาสัมพันธ์ไป ตางวัดได้มีโครงก๋านในก๋านปิดทองสารูปพุทธเจ้าในวิหารหลวง ตึงหมดตึงมวลกั๋น 10 กว่าองค์ ต๋อนนี้ วันนี้ ณ เวลานี้ ศาลาได้ลงสีปื้น ขัดปื้น แล้วก็จะพ่นสีรองปื้น วันนี้คงจะเริ่มพ่น จากนั้นก็จะปิดทอง ก็จะพยายามหื้อเสร็จก่อนสิ้นปี๋ ฉะนั้นญาติโยมตังหลายตี้มีจิตเจตนาศรัทธา อยากจะร่วมเป๋นเจ้าภาพแผ่นทองคำเปลว แผ่นทองคำเปลว เปื้อตี้จะปิดองค์สารูปพุทธเจ้า สารูปพระเจ้าในวิหารเนาะ แผ่นละ 10 บาท ก็เจียเจิญเจริญปอนเป๋นเจ้าภาพร่วมกั๋นได้ ต๋ามเจตนาศรัทธา นอกจากนั้น เดือนนี้ผ่านป๊นไป แถมเดือนป๋ายก็จะเข้าสู่ช่วงของเทศกาลส่งท้ายปี๋เก่า ต้อนฮับปี๋ใหม่ ตี้วัดก็จะ วัดวังสิงห์คำก็จะมีกิจกรรมสวดมนต์ข้ามปี๋ ทำความดีข้ามจาติ ข้าม พ.ศ. แล้วก็จะมีพิธีสมโภช พิธีมหาพุทธาภิเษก พระพุทธรูปทองคำ พระเจ้าทองคำตี้เฮาได้หล่อกั๋นไว้ เมื่อวันตี้ 22 ตี้ผ่านมา แล้วก็จะมีองค์จำลอง อันมีพระพุทธรูปทองคำจำลอง เนื้อสำริด เนื้อทองเหลือง แล้วก็จะมีเหรียญ เหรียญพระเจ้าทองคำ ด้านนึ่งเป๋นเหรียญ ด้านนึ่งเป๋นรูปพระเจ้าทองคำ แหมด้านนึ่งจะเป๋นครูบาเจ้าศีลธรรม แล้วก็จะมีพระกริ่ง มีองค์ลอยหลายอย่าง หื้อญาติโยมศรัทธา โดยจะมีพิธีพุทธาภิเษก อบรมสมโภช ลวดตึงพระเจ้าหลวงพระเจ้าใหญ่ในวิหารตวย ในวันตี้ 31 จากนั้นก็จะได้เปิดหื้อญาติโยมศรัทธาได้ปู๋จมปู๋จาเน่อ จับจองเป๋นเจ้าของได้ ปัจจัยทั้งหมดก็จะได้ยกร่วมสมทบในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดในโอกาสต่อไป ขออนุโมทนาบุญขอบคุณกับโยมแม่อุ๊ยปัน ศรีโปธาเน่อ แม่อุ๊ยปัน ศรีโปธานี่ได้ฝากปี้หนาน วุฒิชาติมา ได้รับไว้เรียบร้อยเป๋นเจ้าภาพปิดทองจ๋ำนวน 880 บาท อันนี้ถ้าจะอายุเปิ้นแม่อุ๊ยถ้าจะ 88 89 นะ 880 บาท ก็ 88 แผ่น แล้วก็น้าสำราญแหม 60 บาทเน่อ นี่ฝากปี้หนานมา ขอบคุณกับแม่อุ๊ยม่อนจันทร์คำ แสงบุญเน่อ อันอุ๊ยโอนไปแล้วเน่อ อุ๊ยฝากไปแล้วเน่อ แล้วก็มาแล้วเน่อ อุ๊ยเน่อ อุ๊ยปี้หนานเอามาหื้อเรียบร้อยแล้วเน่อ อนุโมทนาขอบคุณตวย นอกจากนั้นขอบคุณกับโยมแม่เตียมต๋า เฉียบแหลม พร้อมลูกหลานอันมีนางสาวกมลวรรณ เฉียบแหลมเน่อ นี่ก็ร่วมเป๋นเจ้าภาพโกมปู๋จาสองแก่น แล้วก็แผ่นตองแหม 20 แผ่น 200 บาท โกมนี้ก็ยังแขวนไปเรื่อยๆ เน่อ ปุ้นน่ะ ไปแผวสิ้นปี๋ปุ้น เจ้าว่าแล้วได้ยี่รื้อนะ ไม่มีก๋านรื้อ แขวนละไว้หั้นนะ ปี๋หน้าก็เปลี่ยนใหม่ ปี๋หน้าก็ถอนใหม่ อันนี้ก็อะหยังก็เดี๋ยวก่อนเน่อ โยมแม่เน่อ ยังบ่ได้เปิดจ้ะ ก่ำลังอู้ อ้าว แม่เตียมต๋าว่าจาใด อ๋อ แม่ มีแม่แปงดาวเรืองเปิ้นจะฮับโกม แม่ อันลูกสาวเปิ้นตวย แล้วก็แผ่นทอง 10 แผ่น แม่แปง หยังก็นามสกุล ดาวเรือง ดาวเรือง ปรินา ดาวเรือง ดาวเรือง เจ้า ปรินา ดาวเรือง คนละแก่นกะ แปงดาวเรือง คนละแก่นกะ เจ้า คนละแก่น แล้วก็ไปอันแผ่นทองแหม 10 แผ่น สาธุ อนุโมทนาเน่อ เจ้า โคม ไปฝากญาติไปก็ได้ โกมสองแก่น แผ่นทอง 10 แผ่นเนาะ เจ้า สาธุ อนุโมทนา ขอบคุณเน่อ กับโยมแม่อุ๊ยม่อนต๋า แม่เตียมต๋า เฉียบแหลม ได้แจ้งเข้ามา มีโยมแม่แปงดาวเรือง โยมปรินา ดาวเรือง ก็ร่วมเป๋นเจ้าภาพโกม คนละแก่น แล้วก็แผ่นทองแถม 10 แผ่น ก็ขอบคุณตวย อ่ะ เอาละ ใผจะอู้จะจ๋าตวยตุ๊ลุงก็เข้ามาเน่อ 081 783 6540 081 783 6540 ประจ๋ำ เจ้าตำรับเดิม พี่เบี้ยวของเราไม่เคยขาด เอาว่า สาธุ อนุโมทนา พี่เบี้ยวอยู่ประตูเชียงใหม่ ให้กำลังใจ สาธุ อนุโมทนา ขอบคุณตวย อ้าว ท่านต่อไป 081 783 6540 ฟังอยู่ตี้ไหนตางใด เข้ามาเน่อ ต๋อนนี้เปิดหน้าใหม่แล้ว เปิดแล้ว แฟนคลับ แฟนประจ๋ำ แฟนพันธุ์แท้ เด็กชายบุญธรรม สังคำฟั่น จากเวียงป่าเป้าครับ ไหว้สาครับ โหดคนได้ตึงดีแต๊เนาะ เป๋นโต้ษตวยหมู่ลุนเนาะ นั่นนะ โหดสัตว์ได้นั่นดีกว่าเนาะ ขนาดงูยังจ้วยเนาะ ครับ ครับ คนยังฮิจะแว้งขบอยู่นะ มาถ้าคนอื่นนะ ลูกยังจะขบเฮาอยู่นะ แม่น แม่น แม่นครับ เพราะฉะนั้นไม่ต้องอะไรกันนักกันหนา อยู่ไปทำไป ครับ สาธุนะปอเด้อ ครับ สาธุ ติดต๋ามต้านอยู่นะครับ กราบไหว้สาครับ สาธุ ขอบคุณโยมป้อบุญธรรม สังคำฟั่น จากเวียงป่าเป้า จังหวัดเจียงฮาย แฟนคลับ แฟนประจ๋ำ เจริญปอน เด็กหญิงศรีนวล รันจวน จากป่าติ้ว บ้านหม้อ อ้าว เออ สาธุเน่อ เยียะกิ๋นไปปะละ ไฟ ไฟจะไหม้หาเข้า เออ เจริญปอน โยมแม่ศรีนวล ลันจวน ก่ำลังเยียะกิ๋นนึ่งข้าว ดังไฟนึ่งข้าวอยู่ อ้าว เจริญปอน สายต่อไป เจ้า ไหว้สาเจ้า เออ จากตี้ไหนตังใด ฟังมาจากแม่คือ ดิสกอยเจ้า เอ อ อนุโมทนา ว่าจาใดวันนี้ มีหยังก่อ ก็วันหน้าจะมาตามตวยเนาะ เออ อนุโมทนา วันหน้าก็ค่อยว่ากั๋นเนาะ เจ้า เออ ไหว้สาเจ้า สาธุ วันหน้าจะมาตานตวย ก็อนุโมทนาสาธุ ว่างวันไหนก็มาเน่อ วัดวังสิงห์คำเป๋นวัดน้อยๆ แต่มากด้วยน้ำจิตน้ำใจ๋ อาจจะบ่เหมือนวัดอื่นทั่วไป เข้ามานี่ก็เงียบสงบ ดูแลเอาใจ๋กั๋นได้สบาย เจริญปอน เจ้า นมัสก๋านเจ้า เออ จากตี้ไหน อยู่แม่ออนเจ้า ว่าจาใด เออ ฟังโผดสัตว์นี่จึงได้บุญแต๊ เออ สาธุเน่อแม่เน่อ เจริญปอน อันอี่แม่ไปฟังตางวิทยุกว่าเฮาจะได้ยินเสียงตั๋วเก่า ไปโผดสัตว์เป๋นกูลแต๊ๆ เนาะ สดอะปูนกว่าอี่แม่จะอู้มาบ่ฮู้เรื่องสักเตื้อ เจริญปอน สายต่อไป กราบไหว้สาเจ้า เออ ว่าจาใด เจ้า โยมแม่จากนาน้อย อ๋อ เจ้า เออ ชัดเจนดีนะเจ้า สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน นี่จากนาน้อย จากนาน้อย จังหวัดน่าน ถ้าฟังสัญญาณอย่างตุ๊ลุงฟังตะกี้นะ ถ้าเสียงตุ๊ลุงยังออกปู้น แล้วตุ๊ลุงได้ยินเสียงตั๋วเก่า ตุ๊ลุงก็ขออนุญาตตัดก่อนเน่อ กว่ามันจะสื่อสารกั๋นไป บอกตั้งหลายครั้งหลายหน เวลาจะอู้โทรศัพท์ ขอเมตต๋าได้เอาโทรศัพท์มาแนบข้างหู อย่าไปฟังวิทยุ แล้วก็อู้จบแล้วก้อยไปฟังวิทยุเน่อ อันมันสื่อสารกั๋นจ๊า บอกประชาสัมพันธ์ตวย เอา เด็กหญิงจันทร์คำได้ฮับแล้วเน่อ เจ้า ใจ้ เนี่ยเจ้า ไอ้ว่าจะทำเตศน์ โผดสัตว์เป๋นคนเป๋นโต แต๊เจ้า มันก็แต๊นะกะ ตึงวันนี้แม่ก็มีหมาตั๋ว ไก่ตั๋ว ไก่ใผบ่ฮู้มาอยู่ตวย ชีวิตฉันมีแต่หมานำบ่ จ้ะ นั่นละ ฮ้องเพลงตวยเน่อ จูงหมาละ ชีวิตฉันมีแต่หมานำพา หมากับไก่เนาะ ไก่ฮ้องลุกเนาะ หมาเฝ้าบ้านเนาะ เจ้า เออ ดีละ ดีกว่าไม่มีอะไร นั่นน่ะ เออ ตึงวันอู้กั๋นกับหมาน่ะ เออ สาธุ ของตุ๊ลุงก็มีตั๋วอุ้ยในห้องนี่ เตียวไปเตศน์มาก็เล่นกับหมา ว่าละ ลูกก็อยู่ไก๋ฉันเอ้ย เออ นั่นน่ะ สาธุนะอุ้ยเน่อ เจ้า สาธุ อ้าว เจริญปอน สายต่อไป ฮัลโหล ครับลุง อ้าว ไหว้สาว่าได้ เออ ทำเรื่องนี้มันออกกับวันพุธกะครับ ครับ วันพุธกับวันเสาร์ เออ เพราะพุธกับเสาร์เนาะ เออ มีรายก๋านตุ๊ลุงมันมีหลายตี้ ครับ เออ ครับ ครับ หยังติดใจ๋กะ ขอเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงตวยเน่อ ใผเนี่ย ตี้ไหน ป้อหลวงวังทานใช่ครับ อ๋อ ติดใจ๋กะป้อหลวง ครับ ถ้าติดใจ๋นิมนต์ไปเตศน์กะหมื่นเดียวเต้านั้นน่ะ รวดเดียวฟังเดียวจบเลย บ่ต้องไปหลายต๋อนเนาะ เออ ว่ามีก๋านมีงานนิมนต์แต๊ สาธุเน่อ ครับ สาธุ ครับ อนุโมทนา จากป้อหลวงวัดวังทาน ติดใจ๋ธรรม นิมนต์ไปได้ ผูกเดียวหมื่นเดียว อ้าว เจริญปอน เจ้า ไหว้สาเจ้า เออ ท่านลุง จากตี้ไหนเอ่ย โยมแม่อยู่ท่ากลาง เวียงหนองล่อง แม่บัวคำเจ้า อ๋อ เวียงหนองล่อง เด็กหญิงบัวคำ ว่าจาใด เจ้า ฟังเป๋นประจ๋ำเลยเนาะ เออ สาธุ อนุโม เนาะ เออ อนุโมทนาเน่อ เป๋นโตเป๋นคนละเนาะ เออ ม่วนก่อนนี่มาไปเตศน์เวียงหนองล่อง พอกำได้ไปกำเตื้อเวียงหนองล่องเนี่ย เอา บ่ได้มาสักกำเตื้อ เออ ก้าตั๋วบ่ใจ้แปง เวียงหนองล่องนี่คิด 15,000 ปอละ สาธุนะแม่เน่อ อนุโมทนา บุญฮักษา เออ เจริญปอน จากเวียงหนองล่อง เอา เจริญปอน สายต่อไป กราบไหว้สาเจ้าท่านพระครู โยมแม่โทรมาจากบ้านโฮ่งเจ้า อ๋อ วันนี้ละปูนบุกนักเนาะ เออ ชัดเจนดีเจ้า สาธุ อนุโมทนาเน่อ ขอกำลังใจ๋ท่านพระครูนะเจ้า เออ กราบไหว้สาเจ้า ว่างๆ มาแอ่วในวังเน่อ สาธุ โอ้ วันนี้ตังละปูนมาหลาย ตังน่านก็มา เออ ตังไอ้เวียงป่าเป้าก็หลาย เนี่ย แปลกใจ๋ แปลกใจ๋ตี้สุด แปลกมากๆ ก็คือโซนตางเนี้ย โซนตั้งแต่อะหยังก่อ สันป่าตองฮอดเนี่ย ตังโซนของหลวงป้อท่านพระครูอภิวัฒนวิกรมขึ้นมาเนี่ย ไม่ได้ยินเลย สันป่าตองเนี่ย ตี้มีนี่นะ อะหยังเนี่ย ห้วยตองสักจอมทอง มีใครฟังพ่อง จากสถานีห้วยตองสักมีก่อ ตี้แดนดินถิ่นล้านนาสันป่าตองนี่ มนต์เสียงธรรมแม่แจ่มนี่ กัลยาณิวัฒนานี่ ศรีปันเงินนี่ มีก่อกับ ไอ้หยังเนี่ย ฮอดเฮือดเนี่ย บ่ฮู้กี่สถานีเนี่ย ไม่ได้ยินเลย มีใครฟังบ้างจ๊ะ ขอเสียงหน่อย เจริญปอน อันนี้จากน่าน ฮัลโหล เออ ไหว้สาแล้วก็หายแสบ แล้วก็ไหว้สา ไหว้สากำเดียวหายแสบ ตังน่านเปิ้นมาเนาะ น่านมา ละปูนมา โซนตังเนี้ย ห้าสถานีเนี่ย ขอเสียงหน่อยสิ มีไหม เจริญปอน โอ้ เจริญปอนหายแสบ เอา เอาใหม่ เจริญปอน เจ้าตุ๊ลุง ฟังอยู่นะเจ้า เออ เอา ฮักษาสุขภาพนะเจ้า ตุ๊ลุงไอคักๆ นะ ก็นั่นน่ะ เป๋นไอก็จะเป๋นต้องลุกมา หายใจ๋หืดๆ เจ้า หอดๆ ก็จะเป๋นต้องทำหน้าตี้ เจ้า สาธุ ขอบคุณนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน จนแม่สุพัฒน์ เอี่ยมเจริญ ช่วงนี้อากาศเปลี่ยนแปลง ดูแลสุขภาพด้วยเน่อ ตุ๊ลุงก็เตื๋อนศรัทธา ศรัทธาก็เตื๋อนตุ๊ลุง อินดูเหมือนกั๋น ก็คือเอาใจ๋ดูแลกั๋นไปเนาะ ฮู้สึกว่ามันจะเริ่มอากาศมันเย็น ตื่นเจ๊ามาจะหายใจ๋ฝืดๆ นั่งเมินก็เจ็บแอวเนี่ย สังขารธรรมบ่เตี้ยงบ่มั่น เปิ้นฮ้องเสียงสังขารธรรมบ่เตี้ยง บ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา บางพ่องก็เป๋นนั้น บาง มันตึงมีต๋ามของมันเนาะ โอ้ อู้ไป อู้ไป เหลียวผ่อเวลาเลยมาแล้วเน่อ เวลาหมดแล้ว แล้ว หมดเวลา อู้เพลิน ขอนำรายก๋านจากไปก่อนเนาะ ก็วันนี้เอากั๋นตะอี้ก่อน ส่วนปี้น้องตี้ฟังจากคลื่นสีขาว ปะกั๋นใหม่วันปุธเน่อ ส่วนคลื่นธรรมดาก็ปะกั๋นทุกวัน วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ